ইয়ান আঁরার জীবনর এক্কান শেষ মাহফিল অইত ফারে। ইয়ানত্তুন যঅনর ফরে আগামী কাইল মাহফিল আরেক্কান ন ফাইত ফারি, এডে লোকে আইত ফারে না। তাইলে আল্লাহ ইয়ানরে নাজাতর উসিলা গরি দউক, আমিন। আইয়ুম বেমর সাইডদি তোরা আইয়ুম। আঁরে তো বেমৌসুম কিন্তু বিষয় দিয়ে। আঁরা কারবালার মাসত কারবালার ওয়াজ গরি, মিলাদুন্নবীর মাসত মিলাদুন্নবীর ওয়াজ গরি, ঠিক না? তারপরে ফাতিহা দমুদ গৌসে পাকর ওয়াজ গরি। এহন জমাদিউল আউয়াল আর জমাদিউল উখরার মধ্যে খলিফাতুর রসুল সৈয়দনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু এবং সৈয়দনা খলিফাতুল মুসলিমিন ফারুকে আজমর শান মান বয়ান গরি। কিল্লাই জানি তারা এই বিষয় উগ্গা আঁরারে ন দি, দিয়ে দে কারবালার। তো মৌসুম যাইলগই, কথাবার্তা ব্রেনত্তুন যায়গই, মনত ন থাকে। এই সময় কেন কিতাব পত্র উল্টে উল্টে চাই তো, এহন হঠাৎ গরি দেখি দে কারবালা। আচ্ছা, যাই হোক, দিয়ে যখন, ইয়ান দি হুজুর ইমাম শেরে বাংলা কেবলায়ে কাবা আছে না নাই? তো ইবে এক্কিনি নজর গইল্লে ইন্দি। ইন্দি আলাউদ্দিন ফারুক আল্লাহর ওলি অল আছে। আঁর মুর্শিদে করিমর নজর যদি থাকে, আঁই কারবালাত্তুন 1 মিনিটও নইতাম না। ওয়াজ শেষ অওয়া পর্যন্ত কারবালাত থাকিম। দুরূদ শরীফ পড়েন, সালাতু ইয়া। কারবালা অনেক উগ্গা লম্বা সাবজেক্ট। ইবা হনে একদিনে ন, অনে যদি 1 মাস দঅ, 1 মাস, আঁই গুনাগারে 1 মাস কারবালার ওয়াজ দিছিলাম। ওই অক্সিজেন তৈয়বিয়া মসজিদ এক্কান আছে। ইয়ার ফুড্ডদি আরকান মসজিদ যে ফরিটিলা, ফরিটিলা মসজিদ ইয়ানত নাজিরহাট ফটিক শরির সভাপতি। তে ইতারা সেক্রেটারি সভাপতি দুজন বুড়ো মানুষ এবং দুজন আল্লাহওয়ালা মানুষ। হুজুর, কারবালার জীবন ভর কোনোদিন ফুরা উনি ন ফাই। অনে আঁরারে 1 মাস দঅ না, ফত্যি শুক্রবার রাতি। ইয়ান আঁরারে বাজেট গরি দিল, আঁরা প্রতি মাহফিলে অনরে ফুরাফুরি আদায় দিবো। কিন্তু কারবালা শুরু গরিবেন আর কারবালা শেষ গরিবেন। তই কারবালা শুরু আর শেষ, এনে হদ্দে, ইন আঁত্তে কি এতিন এলম আছে না? নাউজুবিল্লাহ। আর এতিন হতা কেনে হইতে যে? অন্তত পক্ষে আঁই যেদ্দুর দেক্কি কিতাবত, আঁইও কারবালার কিতাব হউগ্গা ফইজ্জি তো। রাঙ্গামাটি একবার নজরুল সাবর দর দিন, এত হাপ্তার ফানি ফুয়াই গিয়ে নি, তলাত, তলাত, স্বর্ণটিলা তো সবই তলাত। তই নঈমী সাব হুজুরর দর। তা আঁই ওয়াজ গইজ্জি প্রায় 2 ঘন্টার আগে। তারপর হুজুর গিয়ে, হুজুর ওয়াজ গইজ্জে। তো সিঁড়ি দি উডি আস্তে আস্তে হুজুর তো ভালা আছিল। আঁরে হইদে বা, কারবালার কিতাব হন্নে হন্নে চাইলো? আঁই হইদে হত চাইলে? হত চাইলে, উগ্গা নাম হঅ না। তখন উগ্গা চাইলে নাম হই। খুতবাতে মুহররম, সাওয়ানেহে কারবালা, শামে কারবালা, জিকরুল হাসানাইন, তারপরে এই খুতবাতে আবু নূর মোহাম্মদ বশির, বারায়ে তাকরীর, ইন বেগ্গুনর ভিতর কারবালা ধইজ্জে। হদ্দে ভাই, বেগ্গুনর ভিতর তুই হইয়্যে দে হতা ইন নেই। ইন হম। তুই এ ফন্না হডে ফাইয়্যে আঁরে হঅ। তোঁয়ার ভিতর হনে এলমে খিজিরি আছে নি? আর হইয়্যে দিন তুই বেগ্গুন কারেক্ট। তাই আঁই হইদি হুজুর, অনর দোয়া নি, আর মোর্শেদে করিমর নজর। হইতাম গেলে এত হতুন আই গেলে হই ফাইতাম। যাই হোক, এই কারবালা মনে গরন শুরু গইল্লে, হনত্তুন শুরু গইল্লে? আর তো একবারে জঙ্গর ভিতরে জঙ্গে সিফফিন। হযরত আমির মুআবিয়া রাদিয়াল্লাহু আনহু এবং মাওলা আলী শেরে খোদার ভিতরে একটা যুদ্ধ অইয়্যে। এর মধ্যে 25,000 মুসলমান শহীদ অইয়্যে, উভয় পক্ষে 25,000 মুসলমান শহীদ অইয়্যে। এত্তুন কিছু কিচ্ছু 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 রেশ টাইনতে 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 আইয়েরে ফুঁইছ্যে দে হডে জানন নি? এজিদ ফইজ্জন্ত। এজিদ এনে তাই ঘটনা চক্র বড় অই যাইবো। এই এত্তুন আঁরা সৈয়দনা ইমাম হাসানরে আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা দাওয়াত দিয়ে দিল, চাইবার লাই, দেশর মাইনষরে দেখাইবার লাই। এই দাওয়াত দিয়ে আনার ফরত্তুন এজিদর মাথা খারাপ অইয়ে। আঁর বাফে কিয়া আওলাদে রসুলর ক্ষমতা অর্পণ গরি দিল? বলছে না, আমির মুয়াবিয়ারে গাইল দিতে আছে না? কুফরি অইবো, তে বোতলা অইবো। আমির মুয়াবিয়া তো জলিল কদর সাহাবা। আমির মুয়াবিয়ার ভিতরে রেশ, উগ্গা বালু বরাবর রসুলর দুশমনি ন আছিল, রসুলর আওলাদর হনো দুশমনি। তো সুতরাং সৈয়দনা আমির মুয়াবিয়া এন্তেকালর আগে ক্ষমতা অর্পণ গরি দিছিলেন হযরত ইমাম হাসানরে। না, এডিল্লা লম্পট ফোয়াগো রাখি যে, ইতার দ্বারা একটা ইসলামী রাষ্ট্র চলিত ন। তাইলে এবার তার হনো দোষ আছে না? এই আর কি এজিদর মাথা খারাপ অই গিয়ে। এই তুন আমি ইমাম হাসান রাদিয়াল্লাহু তাআলার পিছনে লাগি দিয়েছি যে, এই লাগ লইতে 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 ইমাম হাসানর শাহাদত পর্যন্ত আইলে 3 ঘন্টা সময় লাগে। ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহুর শাহাদতর ফরত্তুন হন ঘটনা ঘটছিল, এই ঘটনা ঘটছে হইতে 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 আইতে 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 আঁরা হযরত সাইয়েদনা মুসলিম ইবনে আকিল রাদিয়াল্লাহু তাআলা আনহু এবং তার বেটা দুনুর শাহাদত পর্যন্ত আরো 3 ঘন্টা রয়ে গেছে। যে আঁরা জানি অন্তত পক্ষে ইমামে মুসলিম মহরমর 5 তারিখ শহীদ অইয়ে। এদিন ইমাম মুসলিমর চিডি ফাইয়েরে সাইয়েদনা হুসাইন রাদিয়াল্লাহু তাআলা আনহু আহলে বাইতর সদস্য লইয়েরে মক্কা শরীফত্তুন বাইর অই আইস্যে, যখন কারবালার মাঠত আইস্যে। এই কারবালার মাঠত পৌঁছছে দে, ইয়ান পর্যন্ত 3 ঘন্টার সময়। ইমামে হুসাইন কারবালার মাঠত 10 তারিখর সকালত্তুন, 10 তারিখর বিকালের শাহাদত পর্যন্ত কিভাবে হন শহীদ অইয়ে, ইন 3 ঘন্টা বয়ান ন করিব। ইমাম হুসাইনর শাহাদত পর্যন্ত। সৈয়দনা ইমাম হুসাইনর শহীদ গরনর ফরত্তুন এজিদি অলে ইবার সর মোবারকরে যে দামেস্ক লই যারগই, নিয়েরে এজিদর বাড়ি পর্যন্ত পৌঁছাইয়ে দে। ইয়ার ফরে সরে পাক হডে পৌঁছাইয়ে, ইমাম হুসাইনর সর মোবারকর দফন পর্যন্ত 2 দিন পর্যন্ত ওয়াজ গইল্লে ফুরাইত ন। এডিল্লা কারবালা অনেক লম্বা। এডিল্লা সিরিয়াল সুন্দর গরি কারবালা বয়ান গরি ফারে দে পুরা চট্টলা তিন্নো মানুষ আছে। উগ্গা দুনিয়াত্তুন গেইয়ে গই। ইবা হযরত সৈয়দনা শেরে মিল্লাত মুফতি উবায়দুল্লাহ নঈমী সাব। আর উগ্গা ইবার শ্বশুর হুজুর আল্লামা আবুল হাসান মোহাম্মদ জুবাইর রেজভী সাব। 3 নম্বরত আঁই গুনাগার। আর মুলই না কারবালা বয়ান গইন্যে। ইতুন একটু, ইতুন একটু, ইতুন একটু হয়ে যাইবে। আর কারবালার বিষয়ে আমি তো না, আমি তো না, আর আমি তো কারবালা ন জানি। কারবালা ন জানি তো। আরে, মরি দিন, তুই তো না ধরো, তুই। সাহেব মরি দিলে মরি দিছে না, একবার বয়ান গরি যাস না। আর আমার ন জানে কারবালা। কারবালা জানিবার লাই আওলাদে রসুলর মহব্বত অন্তরত থাকা ফরে, ঠিক আছে, ঠিক। ইনে তো আওলাদে রসুলর মহব্বত আছে না? ইনে রাইতে দিনে আওলাদে রসুলর বিরুদ্ধে হয় দে দিলে বহুত। ইনে তো এলম হলো, ইনে তো হত্তুন কারবালা হয় না। কান দরুদ শরীফ পড়ো, সালাতুন ইয়া। আঁই যে হতা হইলাম, এর হনো ফখর গরি হই দিলাম। সাহেব, কারবালা বয়ান গইল্লে আর গম লইতো পারে না তো। উগ্গা শেরে মিল্লাত মুফতি উবায়দুল্লাহ নঈমী সাব, উগ্গা মাওলানা সাইফুর সাবর শ্বশুর, আবুল হাসান মোহাম্মদ জুবাইর রেজভী sub, part part বয়ান গরিতে, মুখস্থ। 3 নম্বর আঁই গুনাগার। আর কারবালা বয়ান গরি না নাই। আঁরা গেলে কি কারবালার ওয়াজ গরি না, আল্লাহ তুলনা গরিতে ন বুঝি। দরুদ শরীফ পড়ো, সালাতুন ইয়া। আইয়ুন। এবার আর আইবো কোরআন শরীফর আয়াত ফড়ি, 16 সিরাত আছে আয়াত দিবে। بسم الله الرحمن الرحيم. أصحاب الكهف والرقيم كانوا من آياتنا عجبا. এই আয়াতর তর্জমা গরি দিবো। আহা। 10 তারিখ হুজুর সাইয়েদনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু জুমার নামাজর ফর ফরে শহীদ অই গেইয়ে। ইন্না লিল্লাহি। যে সময় হুজুর শহীদ অর, এই সময় মধ্যে বলে ঠান্ডার বিজলি দিয়েরে পৃথিবী আঁধার দিয়ে হুজুর শহীদর ফরে ওয়ারে ওয়ারে সেদিন গুরা আসমানি জগতত্তুন বৃষ্টি শুরু। বৃষ্টি ফইত্তে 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 এমন আঁধার অইয়ে যে অমাবস্যা রাইতর মতো, কেউরে কেউ ন দেখি। এইয়া যে যিয়ত আছে তিন অই, যে যিয়ত যেড়িল্লত আছে এড়িল্লত। বৃষ্টি ফইত্তে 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 কিতাবত লেখার দে 3 দিন 3 রাইত বৃষ্টি ফইজ্জে। 3 দিন 3 রাইত বৃষ্টি, কিন্তু ফরদ্দা আছে বৃষ্টি, কুম কুম গরম, কুম কুম গরম। ঘটনা কি? যদি 3 দিন পর্যন্ত ফানির বৃষ্টি অইতো, তইলে ফানি অবশ্য ঠান্ডা। মেলা গরি ঝড় ফইলে নাইলে ঠান্ডা ন? এর যেদ্দুগুন আছে সৈন্য সেনা, বেগ্গুন মরি যেতো, ঠিক না বেঠিক? কুম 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 গরম। 3 দিন ফরে এক্কানা এক্কানা দল ফর দিয়ে, দেখা যার দে ফানির বৃষ্টি ন, বেগ্গিন দে রক্তর বৃষ্টি। ইমাম হুসাইনর প্রেমত আসমান হাইন্দে দে, আরে আসমানত্তুন রক্তর বৃষ্টি অইয়ে দে। বাতি তালা ফুরি গিয়ে, ডেকচি ফাতিলা বালতি তালি ফুরি গিয়ে, হইয়া তালি রক্ত ফুরি গিয়ে, ওরে কুফার জমিন রক্ত লাল অই গিয়ে। আসমানে হাইন্দে দে। সৈয়দনা ইব্রাহিম খলিল আলাইহিস সালামর বেটা, সৈয়দনা ইসমাইল আলাইহিস সালামরে যেত্তে জবো গরি দের বাফে, এই সমত ফেরেশতা অলে হাইন্দের দে, এন হাঁদা, ও খোদা, তুই দয়ালু, তুই রহমান রহিম, তুই গফুর রহিম। আল্লাহ, তুই আকবর, আল্লাহু আকবর, তুই মহা, তোত্তে কি দরকার ফইজ্জে রে? এই বুড়ো মানুষত্তুন বুড়ো ফোয়ার কোরবানি কবুল গরর দে। আল্লাহ, ইয়ান ন অইলে কি তুই চলি ন ফারর দে না? খোদা রে, আঁরা তো সহ্য গরি ন ফারির দে। এই বুড়ো মানুষ 7 বছর ফোয়ার গলার উদ্দি ছুরি চালার দে। খোদা রে, খোদা, তুই এক্কান বদলির ব্যবস্থা গরি দে, সোনা, দয়া গর সোনা। আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। ফেরেশতা অলে জিকির গরে। ফেরেশতা অলে হাঁদে, আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহ তুই মহান, তুই মহান। লা ইলাহা ইল্লাল্লাহ। তুই ছাড়া আর কোনো মাবুদ নাই। আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। বড় গরি কও সুবহানাল্লাহ। আল্লাহ, আঁরা তোর প্রশংসা গরি। আল্লাহ, আঁরা তোর প্রশংসা গরি। তোর তারিফ গরি আল্লাহ। আল্লাহ তার বদলির ব্যবস্থা গইজ্জে। গইজ্জে না, না গরে? বদলির ব্যবস্থা অইয়ে না? আর রসুলর আওলাদ অলর বদলির ব্যবস্থা ন অয় কা? ইয়ান আঁর নবী ন চায়। আঁর নবী চায় দে, আঁর নবীর আওলাদ অলর রক্ত জমিনত ফরক, কিয়ামত পর্যন্ত এই রক্তর বদৌলতে ইসলাম জিন্দা থাকব। کیا؟ اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ ও ভাই, অনরা বইয়ো না, বাতি কেন অইবে? এডে আইয়ো না, প্যান্ডেল ফুরি ফেলো। প্যান্ডেল ফুরি ফেলো, বইয়ো। ও মা, ইন কি? এক্কা বইয়ো স্যার, দরুদ শরীফ পড়ো, সালাতুন ইয়া। কারবালা কেবা। আঁর নবী চাইয়্যে আওলাদ অলর, আওলাদ অলর রক্ত, এইয়ানর উছিলায় কিয়ামত পর্যন্ত ইসলাম জিন্দা থাকিবো। এবং এই রক্ত প্রমাণ গরি দিবো দে, হারা হুসাইনি, হারা এজিদি। এই রক্ত প্রমাণ গরি দিবো দে, হুসাইনি হারা, এজিদি হারা। কারণ এজিদি অলা মুসলমান আছিল, ঠিক নে বেঠিক? মাথাত টুপি আছিল, গালত দাড়ি আছিল, অয় না? জামাতে নামাজ আছিল, কোরআন তেলাওয়াত আছিল, ঢিলা কুলুম মিসওয়াক আছিল। ইয়ার পরে যারা নবীর আওলাদর গলার উদ্দি খঞ্জর চালাই ফাইজ্যে, ফাইজ্যে না ন ফারে? তাহলে এই যুগত তো ঢিলা কুলুম, আবা কাবা, জুব্বা, দাড়ি, টুপি, নামাজ, বেগ্গিন থাকে। কিন্তু খাস কারবার থাইবো দে এজিদি। খাস কারবার থাইবো দে কি? দুরূদ শরীফ, সালাত ইয়া। 3 দিন বাদে যাতে কিনি কিনি দল বন্দি। দেখে দেখে সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা সর মোবারক চতুর্পাশে রক্তাক্ত শরীর, এজিদি সৈন্য বেগ্গুন তিয়াই তিয়াই। মাতিলে ওয়াজে ডিস্টার্ব অইবো। বিদায় গরি দিবেন। দুনিয়ার ফল এখন আর মাহফিলে থাকি। আচ্ছা, আমি বলি কেন? ওই মাহফিলে ডিস্টার্ব অর। সালাতু ইয়া। গোল গরি যেত্তে চাইরোদি থিয়াই লইয়ে, তে এ সমত সকিনা, হুজুর হুসাইনর বেটি সকিনা। ইবা আছিল দে 1.5 বছইজ্জা মাইয়াফোয়া। বউত কে আইবে, 7 বছইজ্জা বয়ান গইজ্জি, 5 বছইজ্জা বয়ান গইজ্জি। ন। 1.5 বছইজ্জা মাইয়াফোয়া সকিনা। ইবারে, এই 1.5 বছইজ্জা সকিনারে বুকর ভিতরে রাইক্কেল হনে, সৈয়দনা হুসাইনে হইয়ে দে, কারবালার যাইতে সময়, আঁই তোঁয়ারারে তিন্নান ওসিয়ত গরি। আঁর ওসিয়ত তোঁয়ারা ফালন গইজ্জো। 1 নম্বর অইয়ে দে, যত বড় মুসিবত আইবো না কেন, অইন তোঁয়ারা ধৈর্য ধারণ গইজ্জো, সবর গইজ্জো। 2 নম্বর অইয়ে দে, তোঁয়ারা মাথাত্তুন পর্দা ফেলাই গইজ্জো। যদি তোঁয়ারা মাথার পর্দা ফেলাই দঅ, কিয়ামত পর্যন্ত আঁর নানাজানর উম্মতর মাইয়াফোয়া অলে মাথার পর্দা ফেলাই দি, তোঁয়ারার সুন্নত বুলি হইবো। 3 নম্বর অইয়ে দে বললে, আঁর সকিনারে ন হাঁদাইয়ো, আঁই যদি কারবালার মাঠত ঘোড়ার ফিডর উত্তুন ফরি যাই, হুসাইনে জানে কেন কেন, ঘোড়ার ফিডর উত্তুন যদি আঁই ফরি যাই, ময়দানে কারবালাত, অইন আঁর সকিনার হাঁদন ন উরাইয়ো, আঁই আঁর সকিনার হাঁদন সহ্য গরি ফাইত্তাম ন, বললে, আঁর মাইয়াফোয়ারে তুঁই বুকত লই বাজাই বাজাই রাইক্কো, বড় গরি হঅ, সুবহানাল্লাহ। বয়ান হদ্দে 1.5 বছর। নইলে 7 বছর জেলে কি বুকত লই বাজাই বাজাই রাখে না? ঢাকো দিলে একটু না হতো। যে যাই হোক, ইতিহাস বর্ণনা গইল্লে হত দিল। ইয়ান হইল, এতালে বইনে বুকর ভিতরে রাইক্কে সকিনা। আতিক্কা এজিদি সৈন্য অলর অবস্থা দেখি, সকিনারে বুকুত্তুন রাখি দি দুঁরি যা মাত্র হদ্দে, এজিদি অল, এই এজিদি সৈন্য অল, তোরা সরি যা। আঁর আদ্দা হইলে তোরা ভাইয়রে, তোরা দুনিয়াত্তুন বিদায় গরি দিয়স। যদি আঁর ভাই দুনিয়াত থাইকতো দে অয়, এইল্লা হাছাহাছি গোল গরি থিয়াইবার ক্ষমতা ন পাইতো, বড় গরি হঅ, সুবহানাল্লাহ। বুঝলি? সাদা হনদিন ন বানাবো। মেহমান অল আইয়ে, হুজুর চাদর টাদর দিতে। যদি আঁর ভাই দুনিয়াত থাইকতো, তইলে এডিল্যা গুণ গরিতে ইবার সাহস গরন ন ফাইতো। ইবা এন হোসাইন, সুবহানাল্লাহ। মনে অদ্দে হোসাইনরে তোরা দুনিয়াত্তুন বিদায় গরি দিবি। এন হইয়েরে যাই দেখেদ্দে, ভিতরে গলি দেখেদ্দে, এক পাশেদি ধড় মোবারক, আর এক পাশেদি সর মোবারক হালি দিয়ে রইয়ে। আর দের ন গরে। বইন, ইবার নাম জাইনব বিনতে ফাতেমা। ছোড বইনর নাম অইলদে জাইনব বিনতে ফাতেমা। জাইনবে আর দের ন গরে, এনে ভাই হুসাইনর সর মুবারকরে রক্তাক্ত অবস্থাত বুকুর লই বাজাই লই এই ময়দানত গরি কাঁদা শুরু গইল্লো দে, হুসাইন, কলিজার টুকরা হুসাইন রে, আখেরাত না তুঁই আঁর নানা জানর ইসলামরে জিন্দা গরি দিলা। ভাইরে ভাই, তুঁই আঁর নানা জানর চেহারা উজ্জ্বল গরি দিলা। কিয়ামতর মাঠত ডাইরেক্ট কুরবানি হন নবী দি ফুছার লইলে, এক নম্বরত আত তুলিবো দে নানা জান রসুলে পাক। বড় গরি হঅ, সুবহানাল্লাহ। জিন্দাবাদ। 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 ডাইরেক্ট কুরবানি আঁর নানা জান আত তুলিবো। এডিল্যা হই, বুকুর ভিতর লইয়েরে গরি কাঁদের। এক টাইমত এজিদি সৈন্য অলে এক গাছা হারা দিয়ে, রক্তাক্ত অবস্থাত এতক্ষণ বেহুশ অইছিল। এবার ইমাম হুসাইনর সর মোবারকরে বাক গরি বুকুত্তুন হারি লই ফেলাইয়ে। সৈয়দা জয়নবর বুকুত্তুন হারি লই, উগ্গো নেজা গলাই দি, এডে দি, নেজা গলাই দি, এলা আলগ গরি লই ফেলাইয়ে। চুল মুবারক বাবলি হাডা আছিল, চুল মুবারক চাইরোদি চাপাই গিয়ে গই। আহা, দুনিয়াতে রক্ত নিয়ে গিয়ে গই। টপকি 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 তাজা তাজা খুন মুবারক ফরের। এজিদি অল কেন কমবখত নমাজি, কেন কমবখত ঢিলা কুলুবওয়ালা, কেন কমবখত নমাজি। এজিদি অল কেন কমবখত রোজাদার, কেন কমবখত শয়তানে মলউন। শুধু হুসাইনর সর মোবারকরে আলগ গরি লই দিল। ওয়ারে ওয়ারে যেদুকুন নুরানি সরে পাক আছিল, সৈয়দনা মুহাম্মদ বিন জাইনবর সরে পাক, সৈয়দনা কাসেম বিন হাসানর সরে পাক, সৈয়দনা হযরতে আব্বাস বিন আকিল সরে পাক, হযরতে সৈয়দনা আলী আকবর সরে পাক, হযরতে সৈয়দনা আলী আসগরর সরে পাক, এডিল্যা যেদুকুন আওলাদে পাক শহীদ অইয়ে, যেগুনর সর মোবারক টুকরা গরি দিলি। আরে মা, সর মোবারক টুকরা গরি, ধড় মোবারক ফরি রইয়ে দে, এর উপর দি এজিদি সৈন্য অলে হাজার হাজার ঘোড়া দৌড়াইয়ে দে, শরীর বেগ্গিন তেতলা তেতলা গরি ফেলাইয়ে। এত্তর কমবখত মলউন, তারার উঅর খোদার লানত। খোদার লানত আই গিয়ে না, কোরআনত আছে। بسم الله الرحمن الرحيم. إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا. নবীরে যারা হষ্ট দিয়ে, নবীরে যারা হষ্ট দিয়ে। ওই ফোনের উপর তবরুক দিয়ে না, যে মাতিলে আর মাহফিলে ডিস্টার্ব অয়। একবারে বেগ্গুনর তাওয়াজ্জু লই যাইবো। উগ্গো তবরুক দিয়ে, ফোন না, উগ্গো তবরুক। কেন হইতে বলতে, ফল চলে সারা দিন খাই না, ন খাই, কোনো খবর নাই না, বাজি। কত সে বড় সালাত নেয়া। আঁই আর বিষয় দেখুন। তবে অনরা আর মিক্কা চাইবেন, আঁই এক্কা চাইয়ুম। দেইবেন দে, আলহামদুলিল্লাহ, কইলজা ঠান্ডা অই যাইবো। সালাতুন ইয়া। আয়, সর মোবারক বেগ্গুন লই নেজার উঅরে। এলা তারা ঠাস গরি দৌড় দিয়ে দে, মাইয়াফোয়ালরে বন্দি গরি ফেলে। উগ্গা মরদফোয়া আছে মাত্র শিক্ষে। হুজুর সৈয়দনা জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা আনহু ইবারে আত দুনুয়ান ফিছে বাঁধি ফেলে, কেন কমবখত মলউন। ওয়ারে ওয়ারে, পর্দানশীল মা বইন, যেগুনরে চন্দ্র সূর্য ন দেখে, এডিল্যা মাইয়াফোয়া, এগুনরে ফিছাদি বাঁধি ফেলে, এজিদি সৈন্যওয়ালে ফিছাদি বাঁধি, এলা চারো ফাক আগদি, মাইয়াফোয়া ফিছে ফিছে আছে। কুফার গলি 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 তারা এজিদর পক্ষে স্লোগান দের, এজিদর বিজয়, ইমাম হোসাইনর পরাজয়। দাড়িওয়ালা হদ্দে। হনেওয়ালা? টুপিওয়ালা, নামাজওয়ালা, দিলে কুলুবওয়ালা। হোসাইনর পরাজয়, এজিদর বিজয়। এখনো এজিদরে সাফ গরি ফেলাইবো, মুসলমান আছে তো। তিনি সরাসরি ঘটনায় জড়িত ছিলেন না। এডিল্যা হদি মুলুর নাম হইলে মানা কিন্তু। নইলে আইনো সারি নাম হইবে নে। আইয়ুব। তখন ইমামে হুসাইনর সর মুবারক লই স্লোগান দিতে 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 কুফাবাসী কিছু মাইয়াফোয়া বলে, ভাই, ফাত্তরর উঅর ধরি ধরি গুজরি গুজরি হাঁদের। ও আল্লাহ, আল্লাহ, তোর জমিনত এডিল্যা নিষ্ঠুর মুসলমান আছে না, যারা রসুলর আওলাদর উঅর হামলা চালায়। অমুক, ইন হন বাগানর ফুল? আরে মারে, 6 মাসর দুধর বাচ্চা পর্যন্ত। আল্লাহ রে, এই তো খাতুনে জান্নাতর বাগানর ফুল না। মাইয়াফোয়া গুজরি গুজরি হাঁদের। তখন সৈয়দা জয়নব বিনতে ফাতেমা ডাক দি হদ্দে, মাইয়াফোয়া, তোঁয়ারা কি হাছা হাছা মহব্বত লই হাঁদো, না নাটক গরো, আঁই তো বুঝি ন ফারি। কিয়া? আঁর ভাইয়রে, আঁর ভাইয়র আওলাদ অলরে 1500 ছিডি দি তোঁয়ারার স্বামী অলে, তোঁয়ারার ভাই অলে, তোঁয়ারার ফোয়া অলে, 1500 ছিডি দি মেহমান বানাইয়েরে আনিয়েরে, অতর্কিত ঘিরিয়েরে, ফোরাতর ফানি বন্ধ গরিয়েরে, এডিল্যা গরি শহীদ গরি দিয়ে দে। তোঁয়ারা কি বিলকুল ন জানো না? আবার আজিয়া হরিল্যা হাঁদা হাঁদো দে, মহব্বতর হাঁদা হাঁদো, না নাটক গরি শুনো, বড় গরি হও, সুবহানাল্লাহ। হক কথা হইতে নবীর আওলাদর মাইয়াফোয়া ডরাইয়ে না? হক কথা হইতে ডরাইয়ে না? তখন লইয়েরে মেইন রোড উডি গিয়ে। তার মানে রোড ইবা গেইয়ে হডে? দামেস্ক। এক ট্রাম রোড ইবা। ইবা গেইয়ে হডে রোড? দামেস্ক। এই রোড দি তারা দামেস্ক এজিদর বাড়িত যাইবো গই। এই নুরানি সর মোবারক ইন লইয়েরে। মাইয়াফোয়া পর্যন্ত নিবো গই, বাঁধিয়ে নিবো গই। আয়। চলের, যেতে মেইন রোডত উডি, বউত হদ্দুর গিয়ে, সাইডে এই এক বিকট আওয়াজ উনের, বুড়া মানুষ, ইমাম হোসাইনর পরাজয়, এজিদর বিজয়র স্লোগান উনের, আকাশ বাতাস মুখরি উনের, স্লোগান মারেদ্দে। বুড়া মানুষ ইবা এশারর নামাজ ফরি বিছানাত শুতি গিয়ে দে। এদ্দুরুত ইবা ঘরত্তুন বাইর অইয়েরে মেইন রোডত আইস্যে দেখেদ্দে, আল্লাহ, 22,000 সৈন্যর এক বহর। বেগ্গুন রক্তাক্ত শরীর, এডে এডে ভিজে রক্ত, লাল, রক্তত্তুন ডুব মারি উঠি ফান। তারা হতগুন নুরানি সর মোবারকরে নেজার উঅর গাঁথি লইয়েরে বিকট আওয়াজে স্লোগান দি যারগই। বুড়া মানুষ ইবার নাম অইলদে হযরতে সৈয়দনা যায়েদ ইবনে আরকাম রাদিয়াল্লাহু তাআলা আনহু। ইবা হদ্দে, খোদা, আঁর জীবনত তো হনোদিন এডিল্যা ঘটনা ন দেখি। আবার নেজার লইয়েরে এই যারগই দি, অমুকিন হারাপ। এক বইতে হাঁদানি আইস্যে। খেয়াল করছেন? এক বইতে তে বলে বেড়া হাঁদে দি। তো হাঁদে দি, হদ্দে আইরি, আঁত্তু এক্কান হতা মনত ফইজ্জে। হদ্দে ইয়ান কি? হদ্দে এক্কান হতা অইয়ে দে, সাইয়েদনা আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু নামাজর মধ্যে মুনাজাতত বই হাঁদি হাঁদি হদ্দে দে, খোদা, 61 হিজরিত তোঁয়ার নবীর আওলাদর উদ্দি খঞ্জর চালাইয়ো। আল্লাহ রে, দুনিয়া কুফার জমিনত তই লাল গরি দিবো। আল্লাহ, এই সমত বুড়া মানুষ, বলে ফাইত্তাম ন দে যুদ্ধ গরিবার লাই। অ খোদা, তুই আঁরে এক্কানা 61 হিজরির আগদি মউত্তান দি ফেলাইস। আল্লাহ রে, নবীর আওলাদর উদ্দি এত বড় জুলুম চলিবো দে, ইয়ান আঁই হনদিন বরদাস্ত গরিত ফাইত্তাম ন। এন হই হাঁদি আল্লাহ এবার 61 হিজরির মধ্যে, 61 হিজরির আগদি এন্তেকাল গরি দি, বড় গরি হঅ। ইন্না লিল্লাহি। হনে হনে নামাজ, মউত তোঁয়ার না জায়েজ আছে, নবীর প্রেমত। যেন ইমাম শেরে বাংলা হুজুরে হইয়ে দে, অ খোদা, তুই আঁর নুর নবীরে 63 বছর হায়াত দিয়স, নবীর হায়াতর বাদে আঁরে হায়াত ন দিস, আঁরেও 63 বছর লই যাইস গই। সৈয়দনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা হাঁদি দে, আল্লাহ, নুর নবীর হায়াতর বাদে আঁরে হায়াত ন দিও, আঁর নবীর বয়সে বয়সে আঁরে লই যাই গই, এই 63 বছর দিয়ে গই। নবীর প্রেমত মউত হওয়া জায়েজ। এনে মাইনষে বাঁইচতো চায় দে। লাজারা বিজারা হঅরত্তু রাতে রাতে যঅন গই উত্তম। এতাল্লাই আঁর নবী আল্লাহর কাছে ফানা চাইয়ে, এর মধ্যে আরজিলিল মউত। অর্থাৎ বউ উগ্গো হোসাগো, ফোয়াল উগ্গো হোসাগো, কে গাইল দিবো? 2.5 বছর আঁর রতর হামে হাইয়ে, আঁর সম্পত্তি হার, আঁর ঘরত থাকে, আঁর বিড়ত থাকে। তো আঁরে বুড়া হালে গু হোসান গরেদ্দে, সেবা যত্ন গরন গরেদ্দে, বউ ফোয়ায় আঁরে ভর গরের, এডিল্যা মউতত্তুন আল্লাহর নবীও বলে ফানা চাইয়ে। রাতে রাতে বুঝি। কেন মউত ন দিত? তখন এই আল্লাহর মাহবুব রসুলর আওলাদ অলরে লই যার বুঝি, এই বুড়া ইবা হাঁদি হাঁদি ঘটনা ইন হঅর, আবু হুরায়রা রাদিয়াল্লাহু তাআলা ঘটনা ইন হঅর, এক টাইমত দেখেদ্দে কি সুন্দর চেহারা, ধুলো রক্ত নিয়ে গিয়ে, এর ভিতর দিয়ে দুই এক ফোঁটা, দুই এক ফোঁটা জাগা খালি রইয়ে দে, এত্তুন বড় নূরে চমক মারে। এরে হইলে সুন্দর আছিল, ইমাম হোসেন হঅ। আওলাদে রসুল হইলে সুন্দর, ইয়ানর দলিল দিতাম গেলে, এই যুগত আঁরা ফারি কিয়া? হুজুর আল্লামা তাহের সাহেব হুজুর কেবলা যদি এত সুন্দর অয়, তাহলে 40তম, ইবা 41তম আওলাদে রসুল। এরা প্রথমত আওলাদে রসুল যারা, যেত্তুন আওলাদে রসুল শুরু অইয়ে, ইমাম হোসাইন, ইবা হইলে সুন্দর আছিল না? আওলাদে রসুল বেশি সুন্দর। তুলতুলে নরম অইবো। ইতারারে ধইল্লে মত্তর ফুতে বেড়াই, ধৈর্য ধরিলে মালুম অইবো। বহুত খুসুসিয়ত আছে। আওলাদে রসুলর অনেক খুসুসিয়ত আছে। এত ফুতে বেড়া আওলাদে রসুলর মেডি ফাড়ি ফাড়ি উড়ে। আওলাদে রসুল মেডি ফাড়ি ফাড়ি উড়ে। দুনিয়ার ভন্ডামি বেয়াগ্গিন শুরু অইয়ে। আঁই একজনে কেউ টিয়া চান্দা দিতাম না। আঁই বেশ বলিলে দে আরো, এখন আরো শত্রু মনে করে। থানাত যাই হই দিবো, ডিসিরে যাই হই দিবো। কি কি, আঁই একজনে খুব কি করতাম। জমানা তো উল্টো পাল্টা অইয়ে। ইমাম শেরে বাংলা হুজুর, ইবা একজনে হক কথা হইয়ে দে, ইবারে হন্দিক্কা লই যাইয়েরে আর বাইজ্জা গাছ দি বাড়ি মারিয়েরে ফৌজ দিয়া মাথা ফাটি দিয়ে দিল না। তারপরে এই যুগর মধ্যে শতকরা 95 জন সুন্নি আছিল দে, হুজুরর দাম তোলা তোলা আছিল। আর এই যুগর মধ্যে খোদার রহমতে সংগঠন পাইয়া, সংগঠন পাই, আজকে ছাত্র সেনা, যুব সেনা, ইসলামী ফ্রন্ট, গাউসিয়া কমিটি, ইয়ান বেগ্গুন হারনে আজিয়া দুনিয়া অচল গরি গেলে কোনো অসুবিধা অইলে। আলহামদুলিল্লাহ। এইল্লা আঁরা নিয়ামত পাই। সংগঠন, সংগঠনর ফায়দা আছে। তবে কিছু কিছু ফেসলে সংগঠন ভাঙি দিবার চেষ্টা গইল্লেও কিছু গরি দিতে না। বলে কিয়া? কালুঘাটর ব্রিজর লয় যদি কেউ মাঝে মারি দে, চলো না, আজি ব্রিজ ফাড়ি ফেলি, 40,000 ডিমে লই যাই। আর ডিম ফাড়ি বলে না, ব্রিজ ফাড়ি বলে। আরে, আহলে সুন্নাত ওয়াল জামাত ইবা এক্কান শক্ত জিনিস। ইবা ছাত্র সেনা, যুব সেনা, ইসলামী ফ্রন্ট, গাউসিয়া কমিটি, আহলে সুন্নাত ওয়াল জামাত ইবা অঙ্গ সংগঠন। ইবা আরে, ফাত্তর মাইল্লে হাম অইতো ন। যে মাইজ্জে ইতে বাড়ি হাইয়েরে ছত্রছায়া অই যাইবো গই। কিয়া? من شج شج في النار، من شج شج في النار। বড় দল ত্যাগ গরি যে দূর, ইতে জাহান্নাম ছাড়া উফায় নাই। সালাতু লগে ওই সাদি বলে, ওই নেজার বাবলি খাড়া চুল, চেহারা গম গরি দেহা ন যাদ্দে, ইবে ঠুট লারি লারিয়েরে, ঠুট লারি লারিয়েরে, কোরআন শরীফর আয়াত তেলাওয়াত গরের। কি? أن أصحاب الكهف والرقيم كانوا من آياتنا عجبا. ইবে তেলাওয়াত গরের দে ইবে, যায়েদ ইবনে আরকমে, ওই أن أصحاب الكهف والرقيم। এদ্দুর পর্যন্ত তেলাওয়াত গইজ্জে দে হনে? যায়েদ ইবনে আরকম। কিয়া? হয় দে আল্লাহ, পৃথিবীর জমিনত আশ্চর্য ঘটনা কোরআন শরীফত আছে দে, আসহাবে কাহফর ঘটনা। কিয়া? জালেম বাদশার জুলুমত্তুন বাঁচিবার লাই ইতারা সাতজন কুত্তা সহ জঙ্গলর ফাআরর গাতর ভিতর গলি গেইল দে, একটানা 350 বছর ঘুম গেইল। ক বছর? 350 বছর বাদে ঘুমত্তুন টান পাইয়ে দে, ফেডে ভোক লাইগ্যে দে, উডি চায় দে মাথার চুল ঠেং পর্যন্ত গেইয়ে। আরে নখ টোখ লাম্বা অইয়েরে বউত ভোগে ফেট হরা, তই বাজারত গেইয়ে দে, কিছু কিনি আইনতো, মাইনষে দেখিয়েরে দলা মুসো দিবো। ইন হন মানুষ, ইন হত্তুন আইল, ইতারা টিঁয়া বেদ্দি, দেখের দে 350 বছর আগর টিঁয়া। তখন ইতারা হত্তুন আইলি, হত্তুন আইস্যো, আস্তে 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 ইতারা গাতর মুখত আইস্যে দে, মানুষ উপরে লক্ষ লক্ষ আইস্যে গাতর মুখত, গাতর ভিতর গলি গিয়ে, ঠাট গরি গাতর মুখ ইয়ান বলে নাড়ি গিয়ে গই আবার। ইয়া অলি অলা নে জিন্দা না মরা? অলি মরা দে ন, জিন্দা দে ন। অলির উয়ারে কুত্তা গেইয়ে দে, এই অ জিন্দা বুলি হঅর দে। এবার ইবে বেহেস্ত যাইবো, ইবার নাম, ইবে বেহেস্ত যাইবো। ইবে কিতমির, কুত্তা ইবার নাম কি? কিতমির। এখনো পর্যন্ত হনিকার ফুয়ায় যদি রাতে ঘুমত ডরায়, আসহাবে কাহফর নাম লেখি, কিতমিরর নাম লেখি, দুলনির মধ্যে টাকি দিলে আর ফুয়া ইবে ডরাইতো ন। সুবহানাল্লাহ। আল্লাহর অলি অল, আল্লাহর অলি অলর ফুলর মালা কিয়ামত পর্যন্ত, বলি অলর ঝাড়ার বাড়ি কিয়ামত পর্যন্ত। ঠিক, ঠিক। বেজাইল্লা অলি, কত বার হিসাব কিতাব নাই। অলি, অলি কুলের শিরোমণি। পাবলিসিটি হয় দে অলি কুলের শিরোমণি। মণি মানে নাফাক। মণি বাইর অইলে মাইনষে গোসল গরন গরে। সালাতুন ইবে তেলাওয়াত গইজ্জে দে দূর, যায়েদ ইবনে আরকাম রাদিয়াল্লাহু তাআলা আনহু, أن أصحاب الكهف والرقيم। আল্লাহ, পৃথিবীর মধ্যে বড় ঘটনা ঘটছিল দে, আশ্চর্য ঘটনা ইয়ান আসহাবে কাহফর ঘটনা। এন হইতে বলে, ওই ঠোঁট মুবারক খুলিয়েরে, বাঁশর উঅর তাই, নেজার উঅর তাইয়েরে হঅর দে ইমাম হুসাইনি, كانوا من آياتنا عجبا। ও আল্লাহর গুরা সাহাবা, ওরে, তুঁই খেয়াল গরো, আসহাবে কাহাফর ঘটনাত্তুন আরগান বড় আশ্চর্য ঘটনা। কিয়া? আসহাবে কাহাফ, ইতারার দরত্তুন সর জুদা ন গরে, আরে ইতারারে দ্বিখণ্ডিত ন গরে। যারা অক্ষত অবস্থায় আছিল, শরীর আগাগোড়া গুঁড়া আছিল, আর আঁর কণ্ঠনালী হাডি ফেলাইয়ে, দরত্তুন সর জুদা গরি ফেলাইয়ে। এমত অবস্থাত উট অক্কল দিয়ারে সহি শুদ্ধভাবে আঁই আল্লাহর কোরআন তেলাওয়াত গরিদ্দে, ইয়ান তুঁই খেয়াল গরো, ইয়ানত্তুন ঘটনা ইয়ান বড় আশ্চর্য। বুঝো তাই না কথা বুঝো? ইবা তো কণ্ঠনালী ন হাডে, শরীর অক্ষত আছিল। আর আঁর কণ্ঠনালী হাডি ফেলি, দরত্তুন সররে আলিদা গরি ফেলি। এই অবস্থাত সহি শুদ্ধভাবে উট অক্কলে কণ্ঠ দিয়েরে চাইর মোবারক যে আল্লাহর কোরআন তেলাওয়াত গরের, ইয়ান বড় আশ্চর্য ঘটনা। كانوا من آياتنا عجبا. عجبا মানে তাজ্জুব, আশ্চর্য। বুড়ো সাহাবি হদ্দে, আইরে হায়, অবু কি বেটা খাতুনে জান্নাতর বাগানর ফুল, সাইয়েদেনা ইমাম হুসাইন, জিন্দা হুসাইনর ওয়ারে আঁই যাইয়ুম গই। আঁই আর বউর হাছে যাইতাম ন, ফোয়ার হাছে যাইতাম ন, ধন চাইতাম ন, দৌলত চাইতাম ন। আঁই বুড়ো বয়স, 95 বছর বয়স, এদ্দুর আঁই ইবার ফিছে ফিছে যাইয়ুম গই। এজিদি সৈন্য ইন বেগ্গুনে নবীর আওলাদরে আর কেন কেন গরি বেইজ্জত গরি গরিবো। বেগ্গিন আঁই চোগে চাইয়ুম। হালি গিয়া মাকামে মাহমুদত যেত্তে আঁর নবী বিচারপতির আসন গ্রহণ গরিবো, আঁর নবী বিচার শুরু গরিবো। এই সময় মধ্যে ও বিচারপতি নবী, وابعثه مقاما محمودا الذي وعدته। আজানর দোয়ার মধ্যে আছে না? আল্লাহ আঁর নবীরে বিচারক বানাইয়েরে বলে মকামে মাহমুদর মধ্যে বওয়াই দিবো। এই সময় আঁর নবীয়ে ট্রাইব্যুনাল কায়েম গরিবো, দ্রুত বিচার গরি দিবো। এর মধ্যে এজিদর বিচার ট্রাইব্যুনাল গঠন অইবো। যারা এজিদর মতো কর্মকাণ্ড গইজ্জে, তারার লাই ট্রাইব্যুনাল গঠন অইবো। এই সময় সৈয়দনা হোসেনের পক্ষে উগ্গা যদি সাক্ষী দেয়, তাহলে আরহানা তুলিয়েরে আঁর নবীরে হইয়ুম দে, ইয়া রাসূলুল্লাহ, অনর আওলাদরে এজিদি অলে কেন কেন গরি বেইজ্জত দিতে, বেগ্গিন আঁই 90-95 বছর বয়স, আঁর চোখ দুনো দি দেখি, অ রাসূল, আঁই আজি বেগ্গিন হইবার লাই। নবীরে বলে রাজসাক্ষী অইবো হযরত যায়েদ বিন আরকাম রাদিয়াল্লাহু তাআলা। তইলে কিয়ামত যারা ইমানদার, ইতারা হালি কি অইবো, ইয়ানরে লক্ষ্য গরি চলিলি, ইবা হনোদিন মারামারি গরি ন ফারে, হাডাহাডি গরি ন ফারে, ইবা ফরিয়ার হক হাই ন ফারে, ইবা আইল হাডি ন ফারে, ইবা ভিডে ঠেলি ন ফারে, ইবা টিঁয়া মারি হাই ন ফারে, মসজিদর টিঁয়া চুরি গরি নিয়েরে বাড়ি গরি ন ফারে, মাদ্রাসার টিঁয়া চুরি গরি নিয়েরে মার্কেট গরি ন ফারে, ঠিক না বেঠিক? ইবা সোনার দোয়ান ডাকাতি গরি ন ফারে, ইবা মসজিদত আগুন ধরাই দি ন ফারে, ইবা ইমাম শেরে বাংলার মাজারত ফাত্তর মারি ন ফারে, না, ইমানদার। তাহলে সবসময় খেয়াল রাখো। দুনিয়াত মরিবার আগে মরি যাও বলে। তই আল্লাহ কবুল গরিবো। মরিবার আগে মরি যাও। আল্লাহ, আল্লাহ তুই গফুর রহিম রহমান। এই সামান্য হায়াত দিয়েরে কোটি কোটি বছর কবরত থাইক্কুম দে। আল্লাহ, এই শান্তি তোর কাছে চাই দে আল্লাহ। এইল্লা গরি চলো। এইল্লা গরি ন চলিলে বা কবর জগৎ সুন্দর অইতো না। হই দিস। এইল্লা গরি চলো গই। আইস্যে দে। এডে এর খেত খামার গরিবল্লাই। الدنيا مزرعة الآخرة। দুনিয়া বলে আখেরাতর খেত খামার। আখেরাতর খেত খামার। এই দুনিয়ারে হেলায় বেলায় হারাই দিলি, সদরে বদরে হারাই দিলি, ক্ষমতার লোভে জাঙ্গই গইল্লি, ইন এডে বড় ফায়দা অইতো না। জারগই গইল্লে কি ক্ষমতা পাইলে? এনে যারা জারগই, তারা মানষে ক্ষমতা ন দে। হদে না, এদের ভোট দিও, বেশি দে মানুষ। ইবে জনসেবা গরের মানুষ, ইবে ভালা মানুষ। এরম দেখাইলে ঠের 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 গরে দে, ভোট ন দিলে, দিয়ুম দে, ইনরে আঁরা ভালা দি ভোট ন। যদি দিয়ুম দিয়ুম হয়, তোঁয়ার লয়, বাক্স দেবে তো তোর খাইলে। কে তুই? চেয়ারম্যান অইলে, মেম্বার অইলে, পরে ঠের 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 ঠের। সালাতুন ক্ষমতার পয়েন্ট কেন দিল? আইয়ুব কি কইতাম স্যার? সাইকেল যারগই, সেদিন সাইকেল আর কমরে দিল তো। হদ্দুর গিয়ে হদে হা। ইমাম হোসাইন এতক্ষণ মাইত্যি, ইয়ান ন মাতর কা? كانوا من آياتنا عجبا হই, ইয়ান ন মাতর কা? তাই আবার ডাক দে হদ্দে নানা জানার বুড়ো সাহাবা, অনত্তে হোসাইনর মাতুন দি মনে হদ্দে, আবার হুনো, أعجب قتلي وحملي। আবার হুনো, এই এজিদি অলে আঁরে টুকরা গরি ফেলাইয়ে দে, জমিনত ফেলাই দিয়ে দে, নিচু গরিবেল্লাই, বেইজ্জত গরিবেল্লাই। আঁর আওলাদ অলরে টুকরা টুকরা গরি দিয়ে দে, বেইজ্জত গরিবেল্লাই। এহন আঁই নিচে নাই তো, অনে চঅ, আঁইও নিচে নাই, আঁর আওলাদ অলও নিচে নাই। ওরে ইতারা আঁরারে, ইতারার মাথার উদ্দি বহন গরদ্দে। তইলে আঁই হোসাইন এহনো নিচে ন, এহনো এজিদর সৈন্যর মাথার উদ্দি আঁই এবং আঁর আওলাদ। কি দামি কথা হইলে বাজান দেখুন। ইন বড় মূল্যবান কথা। হয়তো এখনো, ও, ইয়ে না, তো বড় ডর লাগের। এর কাজ টাজ করি দিল। আবার ইয়ে বাজে, ইয়ে বাজে, ছিঁড়ি ফেলে। ইয়াল্লা যে দেরি একবার আইসল নাই। আর ঠেং ছিঁড়ি ফেলে কেন? আয়, এনে লড়ি দি মানুষ। সালাতুন ইয়া। نبی کی ذکر سے ذکر خدا ہے، رسول اللہ خدا سے کب جدا ہے؟ সালাতুন ইয়া। ইতিহাস চালু তো। ইয়া, ইমাম হোসাইনে বলে আবার কোরআন শরীফ তেলাওয়াত গরেদ্দে। ওদের উন্নত দিয়া। أعجب قتلي وحملي। নানা জানু সাহাবা, উনো, উনো, উনো। ইয়া আবার কোরআন শরীফ ন। ইয়া তাফসীর। ইয়া ইমাম হোসাইনর জবানর মূল্যবান বাণী। أعجب قتلي وحملي। আঁরে বহন গরি লই যার গই দে, মাথার উদ্দি গরিয়েরে, ইয়ান অইলদে বড় আশ্চর্য। আঁই এখনো পর্যন্ত এজিদি সৈন্যর মাথার উদ্দি, আঁর আওলাদ অল এজিদি সৈন্যর মাথার উদ্দি, তারা আঁরা বেগ্গুনরে হাড়ি ফেলাইয়ে দে, নিচে ফেলাই বেইজ্জত গরি ফেলাই, কিন্তু এখনো তারার মাথার উদ্দি। দেইক্কো নি, তারা আঁরারে বাঁশর উর গরি, নেজার উর গরি, বল্লমর উর গরি বহন গরি লই যার গই দে। কেমন? যাইয়ুম রে খোদা, এবার ফিছে ফিছে থাইক্কুম দে। আর হনিমে কেন যাইয়ুম? সুইটি ফিছে ফিছে। এই 22,000 সৈন্য, বেগ্গুন এজিদি, একজন আছে দে সৈয়দনা হুসাইনর পক্ষে। ওয়ারে জয়নাল আবেদিন এবং মাইফত আছে, বুড়ো অইবো জানি। যেতি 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 রাইত গভীর অইবো। এন টাইমত চাইলে বিরাট এক গির্জার পাশে পৌঁছে 20-40 জন মানুষ রাস্তা ব্যারিকেড দি, 22,000-র ব্যারিকেড দি ফেলি 20-40 জনে। অনরা এত বড় সৈন্য দল, অনরা যাইবেন হনে? হদ্দে সাম্মত্তুন সরি যাও। তলোয়ার দেইক্কো না? এগুনর কি অবস্থা গইজ্জি? এড়িলে গইজ্জুম। হদ্দে না, এড়িলে ফরে গইজ্জো, আগে হঅ, যাইবা হনে? হদ্দে আঁরা দামেস্কত যাইয়ুম, এই সর মুবারক ইউন আঁই সন মুবারক হই দেরি, ইতারারে সন মুবারক হন না, আঁই ইজ্জত গরি হই দেরি। এ সন মুবারক ইউন এজিদর হাছে দি উগ্গো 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 উগ্গো, ইবা হার, ইবা হার হই মোটা মোটা অঙ্কে এজিদর আতত্তুন ফুরস্কার গ্রহণ গইজ্জুম। বড় গরি হন, নাউজুবিল্লাহ। ইতারা আশ্চর্য হদ্দে, ওগো, তোঁয়ারা তো তইলে টিঁয়া লাগাইতো দে, ইতারা। তোঁয়ারা তো হকর লাই দে, নাহকর যুদ্ধ গরি ন ফারো। তোঁয়ারা ইতারারে হাইট্টো দে একমাত্র টিঁয়ার লাই। ঠিক আছে না? তো তোঁয়ারা তো টিঁয়ার কুট্টো। আঁই হত্তা টিঁয়া পেশ গরি দিলে লইবা নি? তোঁয়ারা টিঁয়ার কুট্টো দে। এইসব ডঁর হতা হইতারে দে, হেডে হনো ভেজাল ন থাকে নি? ভেজাল থাইলে তো ডঁর হতা হইতারে না। ইয়ান আরো খালি গিয়া তো ফদুবো, ফদুবো। আর ডক্টর হাসান মাহমুদর বাড়ি খালি আর মাহমুদ আছে। তাহলে গিয়া, তে আইজ তো কঠিন হতা হই, হদ্দে হুজুর, বুকুর ফাডা ইয়ান শক্ত থাইলে হকর লোক থাকে নি। ঠিক। মাগইন্যা, ফাগইন্যা, হাছা হর, মিছা হর, জাকাত হইন্যা, খরাত হইন্যা, মাদ্রাসার লাই হই, বাসার লাই করবা, হইন্যা, যাগ্গো, লাখ হতা হইতে। ঠিক। বুকুর ফাডা শক্ত আছে দে হইতে পারবে। কিল্লাই? যা হামায় তা, দান, অনে জিন্দি ফাজি ফোয়া ছাড়া হামায় তো, দান দক্ষিণা বুঝি। ইন হনো একবারে এসে বিষয় ন। আর আলিস তারাও জানে। গত সপ্তাহে 1 লাখ ন দি, কত দি? 1 লাখ। ইসলাম 15 দিন। 1 লক্ষ টিঁয়া চেক দি দি তুলি লই ফেলি ইয়ান দিনি দিনি। ইমান তো তুলি মোবাইলে ইয়ান চেক দিবে লাগে। মসজিদ মাদ্রাসা আঁরা ন গরি, গইজ্জি হইয়েরে জাকাত তুলিবার উদ্দেশ্য নাই। এতাল্লাই মাদ্রাসা গইজ্জি তো। এক্কানি মাদ্রাসাত রেজিস্ট্রি দি, আরো 8 ঘন্টা দিয়ুম, মসজিদত দি 17 ঘন্টা, ইন বেগ্গিন আঁর বাফর দিন্না, রক্ত বেচা জমিন, ইন বেগ্গিন, আঁর জোড়াইয়া জমিন ন। বাফর দিন্না দি দি। কিল্লাই? আজকে 13-14 মাদ্রাসা গইজ্জে হর, এসান করতে বুঝার না, তোর বাফর দিন্না 1 ঘন্টা দিন না। আর আমরা বেগ্গিন মিছা কথা। কুড়া সার্কেল গাড়ি হদে মাদ্রাসা, কুড়া সার্কেল গাড়ি হদে মাদ্রাসা। ফোয়া নাই, সওয়া নাই, কমিটি নাই, কিচ্ছু নাই। এ রোজা আইলে বাস, রোজার ফইলা দিনে তুই 30 দিন পর্যন্ত, ও বা, আর জাকাত না দিলে পাঠাই দেওয়া না। মাগন, মাগন। মাগনির বলে খাইছে ফেললে। সালাতু ইয়া। খালি খালি জমিন দেখতে দে দে। আর আমার ভাই হিসাবে হন মাদ্রাসা করছে। মাদ্রাসা ইমাম সাহেব নামাজ হুজুর গরিবার টাইম না, ওরা ইমাম মাঠে ময়দানে এতাই যুদ্ধ করছে। কিন্তু তোঁয়ারা করতে নেই, সেকান্দর পাড়া। দলি, দলই। কাটিরার ফুকুদি। সেকান্দর পাড়া। 6 ঘন্টা জাগা কবলা গরি লই দিয়ে দে, ইমাম সাহেব হুজুরে, ইয়ান তোঁয়ারা মাদ্রাসা গইজ্জো। এই আরে কবলা দেখে, এই কবলা। হুজুর, এই টিয়া ফোড় তুই দিদি ইমাম সাহেব আছে। ফোড় সম্পত্তি ন ধরে। হুজুর জাগায় জাগায় মাদ্রাসা গরিবার লাই বউত জাগা, বউত জাগা গোপনে গোপনে কিনি দি। তুই গোপন থাকে না, ইন একবারে আসবে, 13 মাদ্রাসা গইজ্জে, 17 মাদ্রাসা গইজ্জে। এক্কানে তো ফোয়া উডে কাজ দেখালো না। ওকে আবার সামনে তো পয়সা করে উডে। সিটিংয়ের জমানা আগে, এটা হইতে সিটিংয়ের জমানা। কারণ আঁরা মৌলভী অকল, অনরা এক্কানা বিশ্বাস গরো তো, অনরা বিশ্বাস গরো। তে আঁরা বেড়ির তলার সোনার তলা হইল, হইল। এ আঁরা মৌলভী অকল, এ বাঙালি বিশ্বাসের পুঁজি করি, সদর। ঠিক। সালাতুন ইয়া। আইয়ুন সাইয়েদনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু সরে মুবারক লই গির্জার পাশে পৌঁছানোর পরে গির্জা অলা অলা হদ্দে, ও বিরাট মোটা অঙ্ক টিঁয়ার ফাঁদ দিয়ুম, লইবা নি হ, কিল্লাই দিবে দে? দিবে না কিন্তু তোঁয়ারা যাতে টিঁয়ার কুত্তো, এতাল্লাই ইন্দারি ধরো লো। ও মা, হানিমত্তুন চাইর চেয়ার গাট্টি অই দি ফেলি। এডে হত্তার ওয়া, হদে এডে 83,000 দিনার, 83,000। এই হডে ভাইয়া, হদে ডাকাতি ন গরি, চুরি ন গরি, 2 আনা 4 আনা গরি গরি, সারা জিন্দেগি ফোয়া হালাইতে চলি গেছি দে। এই চঅরির টিঁয়া বেগ্গুন জমাই রাখি দি। আল্লাহর হুকুম অইবো দে, আজিয়া আঁই ইমাম হুসাইনর সরে পাকরে কিছুক্ষণর লাই আদর গরিবেন, তোঁয়ারারে দিদ্দে। মানুষ সোজাসুজি মানুষ, সরল মানুষ, একটা টিঁয়া আঁরারে দিবি নে? আচ্ছা, তুই কি চাস দে? কথা আছে, ওই বাবলে খাড়া, চুলওয়ালা, দাড়ি মোবারক কালা, চুল মোবারক কালা, 60 বছর, 61 বছর বয়স অইয়ে দে, এক্কান দাড়ি মোবারক সাদা ন অয় দে, এক্কান চুল মোবারক সাদা ন অয় দে, এই কালার ভিতর গুরা ইন চমক মারবে, এ সব মোবারক ইন আঁরে ফজর সূর্য উডন পর্যন্ত লাই জমা দিবে দে, সূর্য উডিলে তুলি দিবি। সুবহানাল্লাহ। ধরো, সূর্য উডিলে দিবি, সূর্য উডিলে। আর কি সব? আর চাইদ্দে এক্কান জিনিস দিবা না, দিয়ুম। হদে এই যে মাইয়াফোয়া হদুনর ফিছাদি ফানি লইস্যো, এগুন বেগ্গুন পর্দানশীল মাইয়াফোয়া, এগুনরে চন্দ্র সূর্য ন দেখে, এই মাইয়াফোয়ারে এই সূর্য উডন পর্যন্ত লাই আঁর কাছে আমানত দিবে। ও আর উগ্গা মরদ ফোয়া আছে, ইবারেও দিবে। ইন খুঁজর দে পাদুরি, হনে খুঁজর দে? পাদুরি। হদে আচ্ছা, ঠিক আছে, তোঁয়ার লয় চুক্তি অইল দে, সূর্য উডি গেলে দি ফেলিবি। সূর্য উডনর আগ পর্যন্ত রাখো। তো দি, দিয়ানোর পর তই লগি ঘরত, আমা, এই হামরান অনরা আরাম গরো, অনরার উয়ারে মহরম হিসেবে হযরত ইমাম জয়নুল আবেদিন হুজুর আছে, ইবারে লইয়েরে আমা অনরা আরাম গরো, আঁই এক্কান ডিউটি আছে, এক্কানা ঘুরি। তখন বিরাট গরি বর্তন লই, জাম লই, এডে ফানি লই, সুন্দর গরি এই এডে রক্ত টানা টানা, বালু অইয়ে রক্ত বাঁধি রইয়ে দে, এডে রক্ত এর বালু অইয়ে রইয়ে দে, এগিন যাতে সুন্দর গরি ধুই ফেলাইলু, ভালা গরি ধুইয়েরে, বাবলি কাটা চুলুরে ফিছা আঁচড়াই দিলু, দিয়েরে, সুন্দর গরি দুই ফালি লইয়েরে, যেতে বলে নুরানি চেহারাত্তুন চমক মারে। এডে আজান দে না। ওবা, আল্লাহ ওয়াদা আছে। এই, নমাজ জামাতে পড়ি ফেলিবি। নমাজ। তা আজান দের তো, অনরা নমাজ পড়িবেন, আঁই মাত্র মজার মাঝে আসছি। মাত্র মাঝখানে আসছি। এই তো ধারাবাহিক, যেদ্দুর যাইতে আল্লাহ বলে দূর যাই। মনে করলে 9টা 10টা বাজে বুঝি। আজি ওয়াজ আর একখান নাই। দুইজনের ওয়াজ কিছু মাত্র। আসসালামু আলাইকুম। আসসালামু আলাইকুম।